자전거를 타면서 제동을 하려면 브레이크 레버를 손으로 쥐어야 해요. 그런데 이게 손이 작은 사람들은 꽤 힘들 때가 있단 말이죠. 이거 빠르게 한번 알아볼게요. 손이 작은 어린이나 여성 같은 경우 손이 작아 일반적인 자전거 브레이크가 손에 잘 안 잡힐 수가 있어요. 그럼 여기 한번 돌려보세요. 대부분 자전거 레버에는 이런 식으로 레버의 간격을 조정하는 볼트가 있는데요. 이렇게 간격을 조정하면 손이 작은 사람도 브레이크를 쥐기 굉장히 편해진답니다. 물론 로드바이크도 이런 식으로 간격을 조정할 수 있답니다. 이제 잘 아셨죠? 그럼 모두 즐겁고 안전한 라이딩 되세요.